เห็นได้สวยงามบ่ ในกรณีที่ชอบถ่ายต้องถ่ายฉากให้เขาชอบถ่ายน้ำตกนะครับ ตอนนี้เจ้าหลานอยู่ใต้แล้ว ลุงอยู่ทางเทิง ยืนอยู่หน้าผาพี่น้อง ตอนนี้ยืนอยู่หน้าผาแล้ว แล้วก็นั่งติดกับหน้าผาพอดี หลานชายผมอยู่ทางใต้เลย มีลุงมายืนอยู่บริเวณหน้าผาน้ำตก วัดพระครูเบี้ยน บ้านอ่าง ตำบลนาตาล หน้าผานี่สูงประมาณ 4 เมตรพี่น้อง หลานชายอยู่ทางใต้เลย เจ้าหลาน ขึ้นมาถ่ายทางเทิงเลยเด้อ สวยงามได้ เออ มาถ่ายอยู่หน้าผาเลยนี่ ตรงที่ลุงนั่งอยู่นี่ ตรงที่น้ำตก นี่น้ำตกไหลลงไปนี่ สวยงามได้นี่ นี่คือน้ำตกวัดหนองคูเบี้ยนพี่น้อง น้ำตกกลางห้วย บ้านอ่าง ตำบลนาตาลแหละนี่ คักได้ น้ำตกสวยงาม มื้อนี้ผู้ข้าปานคำประสมพาหลานชายมาเที่ยวน้ำตกภูบ้านอ่างแล้วมื้อนี้ช่วงนี้ เชียงยาเชียงยามได้ เพิ่นบ่เคยเห็น ก็เลยพาเพิ่นมาเที่ยวมื้อนี้ ถ้ำสวยงามพี่น้อง มันไผมักอันถ้ำมักเหวก็คอมเมนต์มาเด้อ อยากให้ปานคำประสมพาไปเที่ยวถ้ำหรือว่าเชียงยาเชียงยาม กดไลค์กดแชร์ให้เชียงยาเชียงยามนี่เด้อ แล้วก็ปานคำประสมเป็นลุงได้ มื้อนี้พาหลานมาเที่ยว น้ำตกสวยงามก็มีพี่น้องนี่ โอ้ คักคักน้ำตกนี่ นี่แหละคือน้ำตกภูบ้านอ่าง ตำบลนาตาล มีให้แม่งกระเบื้อพู้น แม่งกระเบื้อกะลาได้บินทางใต้ ว่าวิ่ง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 กระเบื้อแล้ว นี่แหละคือน้ำตกสวยงาม อยู่บริเวณหลังวัดหนองคูเบี้ยน บ้านอ่าง ตำบลนาตาล อำเภอเต่างอย น้ำตกได้ นี่คือทางเทิงของน้ำตกเพิ่นนี่ จักไหลมาใส่น้ำนี่ก็ได้ บ่จักที่สิ้นสุดได้ ไหลอยู่บ่ยาก มันปีซีซั่นน้ำอยู่ช่วงนี้ นี่แหละคือน้ำตกสวยงาม น้ำตกกลางห้วยหน้าผา ภูบ้านอ่าง ตำบลนาตาล อำเภอเต่างอยแหละนี่ ผู้ข้าปานคำประสมมื้อนี้พาเบิ่งน้ำตกสวยงามเลย น้ำตกกำลังไหลลงไปพู้น เย็นก็ได้น้ำเย็นพี่น้องนะ เย็นถ้าน้ำเย็นก็ได้นี่ เย็นแฮง เย็นแฮง หลานชายอยู่ทางใต้ได้ ลุงอยู่ทางเทิง แล้วก็จะมีต้นไม้ได้นะ ต้นไม้ก็มีได้ มองหินก็มีต้นไม้ได้ แปลกเลยพี่น้องเอ้ย เพราะด้านหินก็มีไม้ต้นหนึ่งเกิดอยู่ในด้านหินนี่ นี่ละอันหน้าผาวัดหนองคูเบี้ยน บ้านอ่าง ตำบลนาตาล ในวัดอันห้วยตาด ว่ายังไง ห้วยหินตาดแหละนี่ มีน้ำตกสวยงามพี่น้องนี่ ใครบ่เคยมากะมาเที่ยวได้พี่น้องนี่ น้ำตกสวยงามได้ อยู่หลังวัดหนองคูเบี้ยนนี่ คัก หน้าแล้งน้ำฝนก็ไหลแบบนี้ตลอดได้ น้ำมันบ่ได้ยาพี่น้องนี่ ไหลอยู่บ่ยาได้น้ำนี่